มาพี่น้อง มานั่งกินกาแฟนำกัน สวัสดีตอนเช้าสู่ผู้สู่คนพี่น้องเนาะ มื้อนี้ยายแก่นสิออกมาเว้าเรื่องเจ้าของสู่ฟังนะพี่น้อง ข้อยบ่ได้มาต่อว่าผู้ใดแล้ว บ่ได้ไปเหยียดหยามไผ แล้วก็บ่ได้บูลลี่ไผเด้อพี่น้อง แต่ว่ายายแก่นสิเว้าเรื่องยายแก่นให้ฟังเนาะพี่น้องเนาะ เมื่อก่อนเนาะพี่น้อง แต่ข้อยเป็นนั่นสมัยวัยรุ่นเนาะพี่น้อง เฮ็ดงานได้เนาะ ผู้ใดมายืมเงินข้อยให้หมด จากอายุ 24 ปีถึง 31 ปีพี่น้อง ข้อยช่วงนั้นก็มีพอจับพอไหว บัดนี้ถึงอายุ 31 ถึง 42 ปีพี่น้อง แม้ตั้งแต่ข้าวกอกหม้อก็บ่มีพี่น้อง เทิงลูกเรียน ปัญหาอิหยังก็มา มีซุอย่างพี่น้อง แต่พอเริ่มเนาะพี่น้อง ชีวิตของคน มันมีทั้งดีทั้งร้ายเนาะพี่น้อง แต่เฮาต้องเอาบทเรียนเฮามาปรับปรุงใช้ มื้อนี้ในเมื่อยายจันมีโอกาสเนาะพี่น้อง ในเมื่อยายจันมีโอกาสเนาะจ้ะ ได้เงินกะทำงานเอา แล้วกะสามีให้แหน่เนาะจ้ะพี่น้อง แต่เขาไม่ได้ว่าให้เงินเดือนเราเดือนละ 50,000 นะพี่น้อง ถ้าผู้ใดถืกฝรั่งให้เดือนละ 50,000 นั่น คันบ่ฮู้จักเก็บ ก็รวยไปบ่ได้พี่น้อง ถ้าเขาให้นำ เฮาเฮ็ดงานไปนำพี่น้อง แล้วบ่ได้โอ้อวด บ่ได้อิหยังเนาะพี่น้อง บ่ได้อันนั้น แต่ชีวิตเราดีแน่นอนเนาะจ้ะ บ่แม่นว่าชีวิตแค่คน แต่โตเฮาสบาย ครอบครัวเราก็สบายเนาะจ้ะ สุขสบายเนาะจ้ะ สุขสบายทุกคน คนในครอบครัวเนาะจ้ะ มีกิน มีพอกินพอใช้ มิฉะนั้น ยายจันต้องเชื่อในอุดมคติของตัวเองว่า มื้อใดกูมีเงินแล้ว กูต้องเก็บ กูต้องออมเนาะจ้ะ นี่แหละคืออุดมคติของยายจัน มามื้อนี้ชีวิตก็ดีขึ้นพี่น้อง ชีวิตก็ดีขึ้น ขอให้ทุกคนสู้ๆ เนาะจ้ะ เห็นเงินก็อย่าใช้สาดสู่สาดสาย เห็นมีเงินบ่แม่นว่าสิจ่ายอย่างเดียวเด้พี่น้อง มันต้องเก็บไว้เป็นก้อนก่อนเนาะจ้ะ มันต้องเก็บไว้ เก็บหอมรอมริบไว้สักก้อนก่อนเนาะจ้ะ ก้อน แล้วแต่ผู้ใดสิมีก้อนใหญ่ก้อนน้อยเนาะจ้ะพี่น้อง แต่ถ้าหากเรารู้จักเก็บ เฮามีเงินสักก้อนหนึ่งน่ะพี่น้อง ย่างไปตลาดก็บ่อยาก ย่างไปไสก็บ่หิว สิ่งที่อยากคือแจ่วปลาร้า ลวกผัก ไปจั่งซั้นพี่น้อง คนเราเมื่อมีเงินเป็นก้อนแล้ว ทุกอย่างบ่มีแนวสิอยากพี่น้อง บ่มีแนวสิอยาก ย่างไปไสสิคิดกินอิหยัง สิคิดอยากอิหยัง บ่มีแนวอยากพี่น้อง มิฉะนั้นอุดมคติของแต่ละคนมันจะแตกต่างกันเนาะพี่น้อง คำโบราณเพิ่นว่า แฮ่งทุกข์แฮ่งยาก แฮ่งอดแฮ่งอยาก มันแม่นอีหลีพี่น้อง ว่าบ่